박수죠. 우리 자연의 박수가 이 박수가 아니라고 제가 말씀드렸는데, 부모님께 어린이들 자유 박수, 이번 순서에다 부모님께 경례의 박수를 보내주시기를 바랄게요. 오늘 가족 여러분들을 모시고 본격적으로 이어갈 풀립반 친구들의 모습들입니다. 뭐 아시겠지만 우리 5, 6세 친구들 전부 다 아기자기한 순서들로 가족 여러분들께 전해드리려고 하는데요. 뭐 잘하는 부분들도 있고요, 또 실수하는 부분들도 있습니다. 잘하는 부분들에서 물론 더 큰 박수를 보내주셔야 되고, 실수하면 더더욱 큰 박수로 어린이들에게 힘을 실어주시기를 바라겠습니다. 자, 그러면 오늘 본격적으로 이어가는 풀립반 어린이들의 순서, 가족 여러분들 박수로 출발하겠습니다. 박수 보내주십시오. 갑니다. 자, 그에 맞춰서 조금씩 힘을 주시고 중간 박수 한번 보내드리도록 하겠습니다. 오늘은 또 얼마나 멋질까. 뭐라고 내게 인사를 건네